สมัยมหาบวรทับประเดี๋ยวคนมันนายในยุโรปมันไตรในแปรริชื่อในอย่างกัมพูชีกับบานดัชเชนในอนุสาสำคัญสำคัญมวยจำนวนได้ครองนู่นคือหลุมหลักนักบัตรบัญชีทั่วอย่างนั้นในตามมันตีแปดบนรถสกปรกนี่นี่ตุ้ดยางประเทศไตรแต่เมียนกาดันในกรมกรุแปดประจำการแบบให้บุญเมาส์นั่งปรับปีที่ไงครองมวยสัปดาห์ดับใบชลอยโตแต่นั่งดำไรการระบบองค์ประชีประวัติได้สำหรับครอบบ้านหลุมหลักท่าไอกระซ้าคือโรงจำบ้านปันไตเนี่ยในเตยกาสังครูชีวิตมันอาจรงจำบ้านลอยโดยใช้ให้ดีรัฐบาลนั่งบรรทออวิมัจจการเสวาพิบาลจำนวนทุนทุนไอการแต่เกี่ยตั้งองค์ประกอบประชีพประวัติให้สังครูชีวิตมนุษย์ไอบันเลื่อนตอนเปรย์เลี้ยประกอบในการตัดตัวคอตรายปุ๊บนั่งเตยเอาเมียนกลับผีบให้บรรทออปีการทลายแบบนี้สำนักทัพบดีในยุโรปมันเตยบ้านจมรุ่นหนึ่งอันวอดในการเงินสำคัญสำคัญมวยจำนวนให้ตันตันนุปชีพประวัติโลกก็ความโตได้จากความโตเป็นต่ำเพิ่งแต่มาดองให้เป็นจัดนะจมปูอันอุตสาหะไทยทลายในปลุกปุกกอดโยธาเสวาสักหาปิบาลคือชีเสวาโดยจำบัญบ่มพอดสำหรับปุกกอดโดยเช่นนี้บาริรัฐปิบาลปงเรื่องเสวาสักหาปิบาลที่เป็นเส้นเนี่ยมีจมูกทุ่งทุ่งจูดาปชีพประวัติในตามมูลฐานไอ้บ้านชาประหาติดนุคือปัจจัยหล่อครั้งนะព្រោះវាជាសេវាចាំបាច់បំផុតសម្រាប់អាយុជីវិតរបស់ប្រជាពលរដ្ឋនៅតាមមូលដ្ឋានចំពោះខ្ញុំពេញចិត្តនឹងការបម្រើសេវារបស់ក្រុមគ្រូពេទ្យហើយដែលយើងទៅទទួលសេវានៅពេទ្យហ្នឹងគឺគាត់អត់មានការរើសអើងអីទេសម្រាប់អ្នកដែលមានដូចជាមានបានក្រីក្រគាត់មានជីវភាពលំបាកអីពេទ្យអត់មានរើសអើងទេក៏ទទួលព្យាបាលទាំងអស់អត់គិតថាអ្នកដែលមានលុយកាក់ព្យាបាលសម្រាប់ព្យាបាលហ្នឹងគាត់ព្យាបាលឲ្យអ្នកដែលអត់មានលុយអញ្ចឹងគាត់ព្យាបាលឲ្យគឺអត់ទេគាត់គឺព្យាបាលទាំងអស់តែម្ដងគាត់មានការរើសអើងទេសម្រាប់ប្រសាទរបស់សម្ដេចធិបតីគឺខ្ញុំមានការពេញចិត្តខ្លាំងព្រោះដោយសារតាំងពីចេញគោលការណ៍របស់គាត់មកគឺមានតាមការយកឃើញរបស់ខ្ញុំគឺក្រុមគ្រូពេទ្យគាត់ធ្វើការបានរហ័សឲ្យយកចិត្តទុកដាក់ខ្លាំងហើយអាហ្នឹងបើសិនទីហោតជាក់ស្ដែងខ្ញុំទៅមន្ទីរពេទ្យគឺកាលពីមុនគាត់ទទួលសេវារបស់យើងគឺគាត់របៀបថាគាត់អត់សូវខ្នះខ្នែងណាស់ណាទេរបៀបថាយើងទៅអញ្ចឹងគាត់នៅស្ងៀមវិញអញ្ចឹងតែឥឡូវពេលដែលយើងទៅអញ្ចឹងយើងសុខគាត់សួរយើងថាយើងទៅនឹងត្រូវយើងមានបញ្ហាអីព្យាបាលអីនិយាយទៅគាត់ខ្នះខ្នែងខ្លាំងសម្រាប់សំណុំពររបស់ខ្ញុំគឺអត់មានអីច្រើនទេសុំត្រឹមថាឲ្យក្រុមគ្រូពេទ្យមួយចំនួនតូចដែលគាត់មានក្រុមសិលធម៌ដែលអត់ល្អហ្នឹងឲ្យគាត់កែក្រុមសិលធម៌របស់គាត់ហ្នឹងឲ្យល្អឡើងវិញហើយកុំឲ្យមានការរើសអើងឲ្យចំពោះជនក្រីក្រព្រោះពេលដែលវិជ្ជាពលរដ្ឋគាត់ទៅទទួលសេវាគឺគាត់ខ្លាចហ៎សឹងតែពេលខ្លះគាត់ឈឺក៏ហ៊ានសួរផងក៏ហ៊ានប្រាប់គ្រូពេទ្យទេតែគាត់ឈឺអីព្រោះគាត់ខ្លាចថាក្រុមគ្រូពេទ្យហ្នឹងបន្ទោសគាត់អញ្ចឹងខ្ញុំសុំជំនុំពរឲ្យក្រុមគ្រូពេទ្យហ្នឹងគាត់កែត្រង់ហ្នឹងតិចក្រុមសិលធម៌របស់គាត់ឲ្យផ្ដល់សេវាឲ្យវិជ្ជាពលរដ្ឋទៅទទួលសេវាហ្នឹងឲ្យបានល្អជាងមុនមានការពេញចិត្តយ៉ាងខ្លាំងចំពោះទាំងសេវាមណ្ឌលសុខភាពទាំងសេវាមណ្ឌលនៅមន្ទីរពេទ្យនានាដូចជាមន្ទីរពេទ្យអំពេញអីចឹងខ្ញុំធ្លាប់ទៅអញ្ចឹងគាត់មន្ទីរពេទ្យក៏យកចិត្តទុកដាក់ខ្លាំងណាស់លើវិជ្ជាពលរដ្ឋដែលគាត់មានបានសមត្ថភាពឬបានហានិភ័យពួកឯងជាក់ស្ដែងខ្ញុំបានទៅប្រើនៅពេទ្យហ្នឹងដែរសេវាគាត់ល្អគាត់យកចិត្តទុកដាក់លើវិជ្ជាពលរដ្ឋខ្លាំងហើយមតិរបស់សម្ដេចគាត់ដាក់មកគឺខ្ញុំពេញចិត្តខ្លាំងណាស់ចាមួយទៀតខ្ញុំសុំជំនុំពរឲ្យដល់លោកគ្រូពេទ្យតាមមណ្ឌលសុខភាពឬតាមមន្ទីរពេទ្យនានាក្នុងប្រទេសជាតិកម្ពុជាហ្នឹងសូមឲ្យគាត់យកអ្នកជំងឺធ្វើជាធំគុំគិតតថាវិការហើយមួយទៀតសូមឲ្យគាត់មើលអ្នកជំងឺឲ្យបានគិតពិថាវិការក្រោយខ្ញុំសូមបន្ថែមមួយទៀតខ្ញុំសូមក៏អរគុណអ្នកគ្រូពេទ្យដែលតងការយកចិត្តទុកដាក់ក៏ល្អដែរព្រោះឯងខ្ញុំបានទៅប្រើនៅពេទ្យកាឡាម៉ែតម៉ាក់ខ្ញុំនៅនឹងក៏គាត់មើលការចិត្តមើលការយកចិត្តទុកដាក់ខ្លាំងណាក៏អបកាន់ទៅនៅការប្រើបានសមត្ថភាពឬបានហានិភ័យអីទេគាត់យកចិត្តទុកដាក់ខ្លាំងបើសម្ដេចគាត់ដាក់មកគឺមានសុខភាពល្អចា៎បាទខ្ញុំបាទសូមគាំទ្រប្រសាទតថ្លៃថ្លារបស់សម្ដេចតបដីហ៊ុនម៉ាណែតដែលលោកបានអញ្ជើញទៅសពតដាក់ឲ្យប្រើប្រាស់នៅមន្ទីរពេទ្យម្ដេចដែលចូលនៅកោះធំនេះគឺក្នុងនាមខ្ញុំជាពលរដ្ឋសូមគាំទ្រ 100% ហើយសូមបដិញ្ញាចិត្តគាំទ្រនៅប្រសាសម្ដេចដែលបានដាក់ចេញដល់លោកគ្រូអ្នកគ្រូពេទ្យដើម្បី
ตัวตัวในการเชียร์บาลบองโปนเชียร์ปวดรอดในน้องมาไปบุญเมาเลยไปบุญเมาบ้านจังน้องเนี่ยยมเชียร์ปวดรอดคือความโตแต่งสรงบ้านบ้านก็ลองมอกคือการไปมุนคือตีเป็ดยึงมีแต่ตีเป็ดขายมวยได้ง่ายปัจจัยมาดอปัจจบอนคือตีเป็ดยึงในกรุบตามสรกในตามบูรธานในจบนังเตียบเชียร์ปวดรอดมาบ้านไอ้มีสรุปน้องกาเชียร์ปวดรอดยังตะรอเสียบาเสียบาบ้านน้องนุได้คือยมสมสลายนอคุณดอลลูกครูเนี่ยครูเป็ดได้บ้านจะจะตกดักบ่มราวเสียบาลมันประกันปะมันประกันปุ๊ไอ้ก็มันประกันเนี่ยมีนกรอคือเจ้าสลายก็ลองมองในน้องสรกยมบ้านนี้คือลูกครูเนี่ยครูนึกกอดเยอะจัดตกดาล้อนะบ่าบ่าที่จงเราย่ำบาสมสนมเปอร์ดอลลูกครูเนี่ยครูเป็ดสมออยลูกครูเนี่ยครูเมตตาเยอะจัดตกดาดอลบองโอนเชียร์ปวดรอดยังคงกระทาเมียนลุยหรืออดลุยคือดำใบสุนครัวชีวิตเชียร์ปวดรอดออยรวยพอดปีกาสลับสันบ่าออกกุนยังยมเชียร์โปรรอดยมไอ้กับเพียบหรือปัญหาเป็ดรอดคือว่าบานจะจะตกดะเชียร์โปรรอดยืงตัวใบเลือดมองเคยมองอย่างน่ากวาดคอมโตสูบเชียร์บาลเชียร์โปรรอดแล้วไม่คุบเปรี้ยชื่อมาเต็งตัวกวาดคอมเชียร์บาลเชียร์โปรรอดยมส้มไอ้กับเพียบเชียร์มาเตะบอสสมได้แต่บานกวาดนายนวมดอลบกหลักเป็ดครุบท่าบานต่างอ้อต่างเป็ดรอดต่างเป็ดไอ้กิจุนเอาบานบำราวิจิปุรกรุบเลี่ยมแหลกนะเอาบานตอนปีเรียตัวใบกอดเมียนกากระฟาดบันเตงประตูกูเอาช่วยเชียบาดำใบดอกไซน์นักวิจิปุรกรุบยังไงในยมสมทนายออกคนดอกเป็ดต่างอ้อต่างเป็ดไอ้กิจุนต่างตมดลสมเอาบานประจำการนักกรุบมองดำไปเอาปัจจัยโปรดยังเตอร์อเมริกาเป็ดนักเชียบาร์เนี่ยจงงื้อหายนั่งช่วยมือกาคอเตอร์กอดเชียบันเต็งบันตัวดูทางเนี่ยใครกรอกูทับเชียบาร์ไอ้กอดบันดูคะแนนเตอร์จงการเนี่ยเมืองกาฟ้าคามดีตัวดำไปเชียบโปรดบอลยืงดิเชียจนบอลยืงขนมรีทรอดทับบาร์เชียโกนขมายตึกได้บอลขมายบอลยืงมาจำนวนคนสมัครจะจำนวนจุดได้ท่าสำนักทัพใดจุดรับมันไตรนักโลกาได้สมโพธิ์ได้ปราบปรามในมันตีเป็ดได้จูแซนก็ทอมขากระดาได้มีดำไล่ตะประเชียงดับดินดลาอเมริกคือทุนราการไปแข่งดับใบมีนาปีปอนไปบุญก็ลองตื้อได้สำนักบ้านบัญชีท่าครูเป็ดเหมือนเมนเจเทวดาดูตีแต่ครูเป็ดเฟื่องกลางนี้ระบาดเทวดาคือการช่วยชีบาเหมือนนู่ได้ชื่อเรื่องมีนจุ่มงื้อเอาชีสัสบ่าวไอ้ใต้กองเหมือนบ้านมวยร้อยเพื่อร้อยเต้คือกลุ่มมนุษย์วิอาศัยจะเลื่อนมนุษย์ได้สกปรกประบำมนุษย์ได้ใต้ดำใบเอาแปดเพื่อการเงินเตี๋ยวดาวบานละอประสาก็ตรมีนเครื่องปะดิคาเตรียมเตี๋ยวผงเรื่องเสบ้ามันตีแปดคนเพียบแปดมันเนี่ยมันเนี่ยกลุ่มนับท่านะให้กันนะดิรัฐบาลก็กลมป้องใต้บรรโตตบเนี่ยทับอีกาจะดำใบเจนเนอร์ซัมเปรียวจะซาโดยจิตนำปอดในเสบ้ากรรมจูนชีบาจูนอาบงปงโดยจิตประวัติโดยจิตนำโดยชีมนำตัวลงไปไม่เคยจิตแต่จิตอเมริกาบงปงโดยจิตประวัติยังไม่จนวนคือจมื้อตัวลงไปแล้วชีมนั่นคือสังแต่จ้าๆคือกดบารมืออ่อนหนึ่งแต่ดำนู้สำนักกบาลแนนนอมไปกรมครูแปดแต่งอ่ะแต่ยกจะตกด่าบาลผู้ชมพูสกมาลพิบประจิตประวัติบังการคนละพิบเสบ้าชีบาปนเลื่อนการชีบาก็เอาไอ้อ่องปฏิเปตแต่จับตกการสังครูชีวิตคือจะจำบัดบ่มพอ